나는 얼마나 알고 있을까? 청량 OX 퀴즈. OX 퀴즈 시작하겠습니다. 직무 관련 업체가 제공한 25,000원짜리 식사는 허용된다. 오. 땡! 퇴직한 직원은 무조건 사적 이해 관계자이다. 오. 틀렸어? 땡! 뭐 있어? 죄송해요. 세 번째 문제 풀게요. 민원인이 감사의 의미로 기관에 30만원 상당의 커피를 보내면 청탁 금지법 위반. 오. 땡! 이해충돌 방지법상 가족에는 현재 자매도 포함된다. 오. 진짜? 땡! 마지막 문제입니다. 직무 관련자가 결혼식 축의금으로 10만원을 내면 청탁금지법 위반이다. X. 딩동땡. 다음 소속은 어디로 갈까요? 김재혁 받아라 빵.